ครับ วันนี้เฮามาเล่าค่าวหงส์หินกั๋นต่อนะครับ ก็บทตี้ 5 ก็ได้ไปหกต๋อนแล้วนะครับ ต๋อนตี้แล้วอันกุมารน้อยเปิ้นก็จ๋นไอ้หมากบ้านิมคำแล้วกั๋นเนาะ ได้หมากบ้านิมคำไปจะนัก เอาไปหื้อแม่ หื้อเลี้ยงปู่ย่าตายายตาสวนนะ โอเคแล้วก็ ก็แม่เปิ้นก็สอนสั่งนะครับ อันหลายอย่างครับ เปิ้นบอกว่าอย่าไปจู้จี้ อันหกองค์จายเปิ้นนักเน่อ เปิ้นหันอันปากั๋น จุไปฆ่าไปเก้ออะหยังก็แล้ว แม่ มันบ่สมควรเน่อ นะ ก็ว่าไปเนาะ สอนสั่งกั๋นนักหนานะครับ วันนี้เฮามาต่อเลยนะครับ หันก่อ เฮามาต่อแล้วก็ค่าววันนี้นะครับ มาค่าวหงส์หินนะครับ หันก่อ ไปละ ก่อนจะไปเฮาก็ลักษณะก๋านเขียนค่าวก่อนนะครับ หันก่อ หันก่อ เนี่ย ก๋านเขียนค่าวของโบราณเปิ้นน่ะ ค่าวหงส์หินโบราณเปิ้นน่ะ เปิ้นเขียนลักษณะของเจ็ดตั๋วเตียว สามตั๋วเหลียว บาทหลังบาทหน้าเนาะครับ ครับ แล้วมันจะทำหื้ออัน ส่วนใหญ่แล้ววรรคสาม วรรคหนึ่งนะฮะ วรรคหนึ่ง วรรคสามเนี่ยมันจะมีสามกำนะครับ หันก่อ หันก่อ อย่างเช่นเฮามาดูตั๋วนี้นะเนี่ย อันเนี้ย วรรค ไอ้บาทก้อม ค่าวก้อมเนี่ย หันก่อ เนี่ย สอนสั่งแล้วสามกำ หันก่อ ก็งีบหลับต๋าสี่กำ หันก่อ วรรคหนึ่ง วรรคสอง รวมกั๋นเป๋นเจ็ดกำ หันก่อ เจ็ดกำ เตียว เตียว เขียนไปก่อน หันก่อ นั่นน่ะ ใส่ยานอนน่ะ สามกำ หันก่อ ใส่ยานอน เหลียว เหลียว ยังเหลียวมาหาอัน มาต๋าเนี่ย ใส่ยาเนี่ย พอดีมันอยู่ตางหน้าเนี่ย หันก่อ มันบ่มาอยู่ตางป๋าย หันก่อ ใส่ยานอนเนี่ย อันนี้ก็ถือว่าเป๋นอัน เขาเรียกว่าหัวหื้อโยงอย่างนึ่ง หันก่อ มันบ่ต้องเอาต๋าตายเนี่ย มันมาอันสัมผัส หันก่อ เอายาเนี่ย ตั๋วตี้สองเนี่ย มาสัมผัสกับต๋าเนี่ย หันก่อ โอเคนะครับ เจ็ดตั๋วเตียว สามตั๋วเหลียว บาทหลังบาทหน้า ละ บาทหลังบาทหน้า เปิ้นก็บอกบาทหลังบาทหน้า บาทหลัง บาทหน้า มันก็สรุปแล้วก็กู้บาทเนี่ย ใจ๊หลักก๋านเดียวกั๋นนี่นะครับ หันก่อ หลักก๋าน ก๋านเขียนของเปิ้นนะครับ ครับ อันค่าวโบราณเปิ้นจะมีฉันทลักษณ์ของเปิ้นนะครับ โดยเฉพาะนะครับ หันก่อ ค่าวนั้นมันจะมีอยู่ ปกติแล้วมันจะมีอยู่สามบาทนะครับ หันก่อ บาทหนึ่ง บาทสอง บาทสาม หันก่อ หันก่อ ยกเว้นยุบลมบาทนะครับ เดี๋ยวเฮาจะหันละยุบลมบาทนะครับ วันนี้ได้หันยุบลมบาทสองต๋อน สองบาทติดกั๋นเลยนะครับ หันก่อ มันเป๋น โอเคนะครับ เปิ้นจะมีฉันทลักษณ์ของเปิ้นนะครับ แต่ละบาทนะ มันจะมีอยู่สี่วรรคนะครับ หันก่อ สี่วรรคนะครับ หันก่อ แต่ละบทนะมันมีอยู่สามบาท หันก่อ แต่ละบาทมันมีอยู่สี่วรรค หันก่อ โอเคนะครับ สมัยก่อนนี่อันบาทตี้หนึ่งกับบาทตี้สามเนี่ย อัน ท้ายวรรคตี้สามกับวรรคตี้สี่เนี่ย เปิ้นถือเป๋นวรรคเดียวกั๋นนะครับ หันก่อ วรรคตี้หนึ่ง วรรคตี้สามเนี่ย หันก่อ แต่ประเดี๋ยวนี้เฮาถือว่าเป๋นสี่วรรคนะครับ แยกกั๋นไป โอเคนะครับ เอาไปดูเลยนะครับ บาทตี้หนึ่ง วรรคตี้หนึ่ง ท้ายวรรคตี้หนึ่ง มัน เสียงสามัญครับ หันก่อ ท้ายวรรคตี้หนึ่งนี่ อันของบาทตี้หนึ่งกับบาทตี้สามเนี่ย เปิ้นจะหื้อลงด้วยเสียงสามัญหรือจัตวานะครับ หันก่อ วรรคตี้หนึ่งของบาทตี้สามเนี่ย ขวาย เสียงจัตวา โอเคนะครับ หันก่อ หื้อได้สองเสียงนะครับ หันก่อ วรรคตี้สองนะครับ วรรคตี้สองของบาทตี้หนึ่งเนี่ย หันก่อ ตัก เนี่ย ตัก เป๋นเสียงตรีสั้นนะครับ หันก่อ เนี่ย ตัก เสียงตรีสั้นนะ ติ๊บ เนี่ย ติ๊บ เนี่ย เสียงตรีสั้นนะครับ ติ๊บ ตัก อันนี้แล้ว เสียงตรียาว หันก่อ เนี่ย แล้ว เนี่ย โอเคนะครับ หันก่อ แล้ว เสียงยาว อันนี้ท้ายวรรคตี้สองนี่ จะตรีสั้นก็ได้ ตรียาวก็ได้นะครับ หันก่อ แล้ว อี้ก็ได้นะครับ หันก่อ แล้วฟ้าไม้ อะหยังก็ได้นะ หันก่อ เสียงตรียาวนะ ตักนี่มันเสียงตรีสั้นนะครับ หันก่อ ตรีสั้นตรีต๋าย ต้องนับแบบอันเสียงอันตรีสั้นตรีต๋าย แบบไตยวนเจียงใหม่นะครับ หรือแบบภาษาไทยนะครับ บ่ใจ้อันเอาเสียงอันไตลื้อมาใส่นะครับ อย่างกำว่าหมดเนี่ยนะ หมดอันจาวไตยวนเจียงใหม่เปิ้นเป๋นออกเสียงจัตวาก็หมดเสี้ยงหมดสอยนะ อันถ้าเป๋นอันไตลื้อกับไตยองเปิ้น หมดเสี้ยงหมดซอย หมดเสี้ยงหมดซอย เออ หมดเสี้ยง หันก่อ หมด มันออกตึงหมดแล้วนะครับ หันก่อ อันเอามาใส่ตะนี่บ่ได้นะครับ อันนี้วันนี้เฮาอู้เถิงอันฉันทลักษณ์ของไอ้ไตยวนเจียงใหม่นะครับ หันก่อ วันนี้ อันนี้เสียงไตยวนเจียงใหม่นะครับ ตั๊ก มันเหมือนภาษาไทยนะครับ ท่านอย่าไปเอาเสียงอันแบบของไตลื้อมายุ่งนะครับ บ่ต้องมายุ่งนะครับ หันก่อ ใต้วรรคตี้สามลงด้วยเสียงโทพิเศษโทเมืองนะครับ เจ้า หันก่อ เจ้า เข้า หันก่อ ปัง หันก่อ อันนี้มันเจ้า หันก่อ เสียงโทพิเศษโทเมือง ออกเยียะยาวๆ กับเจ้า หันก่อ สูงกว่าเสียงโทปกติไปหน่อย เออ เนี่ย โอเคนะครับ ไอ้เสียงนี้มันบ่มีในภาษาไทยนะครับ ภาษาไทยเปิ้นออก เนี่ย เปิ้นออกเสียงได้แค่เจ้านะครับ เจ้า เสียงโทปกติเจ้านะครับ หันก่อ อันไตลื้อกับไตยองเปิ้นเจ้านะครับ เจ้า ข้าเจ้า ข้าเจ้า ออกเจ้า มันเจ้านะครับ เจ้า ออกเสียงโทเนี่ย แล้วเป๋นแล้วนะครับ แล้ว บ่แล้ว บ่แล้ว บ่หาย มัน บ่แล้ว บ่หายนะ มันเปิ้น เนี่ย อันได้ออกแค่เสียงโทนะครับ เสียงตรียาวเนี่ย ไตลื้อเปิ้น อันนี้เปิ้นออกเสียงตรีนะครับ ไตยวนน่ะ แล้ว สั่งแล้ว หันก่อ เปิ้นออกตรงต๋ามเสียงอันภาษาไทยนะครับ หันก่อ เออ โอเคนะครับ วรรคตี้สี่นะครับ บาทตี้หนึ่งเนี่ย วรรคตี้สี่ลงด้วยเสียงสามัญนะครับ เนี่ย สามัญ อันนี้คือบังคับนะครับ บังคับ บังคับนะครับ หันก่อ ในบาทตี้หนึ่งเนี่ย ใต้วรรคตี้หนึ่งของบาทตี้หนึ่งเนี่ย อันเสียงสามัญก็ได้ จัตวาก็ได้ หันก่อ เนี่ย วรรคตี้สอง เสียงตรีนะครับ ตรีสั้น ตรียาวก็ได้ อันนี้เป๋นตรีสั้น หันก่อ วรรคตี้สามนี่ไปบ่ได้ละ ไปไหนบ่ได้ละ ต้องเสียงโทพิเศษอย่างเดียวนะครับ โทเมือง หันก่อ โทพิเศษ โทเมืองแบบไตยวนเจียงใหม่นะครับ ผมอธิบายไปแล้วนะครับ เสียงไตลื้อเป๋นอะไร เสียงภาษาไทยเป๋นอะไรนะ มันต้องแบบไตยวนเจียงใหม่นะเจ้านะครับ หันก่อ หันก่อ อันนี้มันดิ้นบ่ได้แล้ว ก็บ่ใจ้ว่าคนอื่นมาแต่งว่า ก็ขานปากตั๊ก อันแม่บ่ฮัก อันมาด่า มาฮัก มาจัก มาจูงจัก มันจะเอาสลัก สลักมาสะบัดบ่ได้นะครับ บ่ได้ ตรงนี้มันจะต้องลงเสียงโทพิเศษโทเมืองนะครับ เออ เจ้า บ่ต้องเป๋นเอาสัมผัสกั๋น เป๋นอัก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  ท่านดูค่าวโบราณ เปิ้นเขียนอี้นะครับ เออ หันก่อ เอาละ มาเถิงบาทตี้สองเนี่ย หันก่อ บาทตี้สองนี่เป๋นบาทก้อมเข้าก้อมนะครับ เออ บาทก้อมเข้าก้อม ท่านลองนึกเถิง สาวรับเจ๊า กิ๋นข้าวหมากก๋อง บ่าวเตียวกอง กิ๋นจิ๊นไก่ต้ม กิ๋นจิ๊นไก่น้อย เออ อันนี้เนี่ย อันนี้ข้าวก้อมนะครับ เปิ้นตัดออกมาจากเนี่ย จากข้าวยาวไปแป๋งข้าวก้อม มันก็เลยสาวรับเจ๊านะ โอเคนะครับ อันนี้เหรอ อันนี้สั่งสอนแล้วไง ลงเสียงตรีนะครับ ตรีสั้นก็ได้ ตรียาวก็ได้ อันนี้ตรีสั้นหันก่อ ตั๊ก อันนี้ตรียาวแล้ว โอเคนะครับ อันวรรคตี้สองนี่ลงด้วยเสียงจัตวากับต๋า ต๋า ต๋า เสียงจัตวาต๋า ต๋า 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 อันวรรคตี้สามนี่ลงด้วยเสียงอันสามัญนะครับ นอน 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 หันก่อ วรรคตี้สี่นี่ลงด้วยเสียงโทพิเศษแล้วเจ้า หันก่อเนี่ย เจ้า หันก่อเนี่ย มัน ต๋ายวรรคแต่ละวรรคเปิ้นลงบ่เหมือนกั๋นนะครับ หันก่อ ต๋ายวรรคตี้หนึ่งเนี่ยเปิ้น ต๋ายบาทตี้หนึ่งเนี่ยเปิ้นออกเสียงสามัญนะ ต๋ายบาทตี้สองเนี่ยลงเจ้านะ ต๋ายบาทตี้สามเนี่ย เปิ้นลงติ๊บเสียงโท เสียงตรีนะ โทษที เสียงตรีนะ สั้นก็ได้ ยาวก็ได้ มันเป๋นหันก่อ เปิ้นวางไว้ตั้งแต่โบราณมาแล้วนะครับ หันก่อ โอเคนะครับ มาเถิงบาทตี้สามนะ บาทตี้สามนี่ก็ อันวรรคตี้หนึ่ง ลงด้วยเสียงสามัญก็ได้ จัตวาก็ได้ ขวาย เป๋นเสียงจัตวานะครับ ขวาย วรรคตี้สอง ลงด้วยเสียงโทพิเศษนะครับ เข้า เข้า เจ้า หันก่อ เข้าเจ้า เสียงโทพิเศษนะครับ เข้าเจ้า โทษที ออกเสียงอย่างเจียงใหม่นะครับ หันก่อ วรรคตี้สามนี่ลงด้วยเสียงสามัญนะครับ ดี ดี เสียงสามัญนะครับ หันก่อ เออ มันบ่ต้องเอาสระเอา สระเอามาสัมผัสก็ได้ ดีนะ ดาบติ๊บ ติ๊บ ท้ายวรรคตี้สี่ลงด้วยเสียงอันติ๊บนะครับ มาติ๊บ อันเสียงตี๋สั้นนะครับ ตี๋สั้นตี๋ต๋ายนะ มา เฮามาดูอันนี้ อันนี้มาแถมบาทนึ่ง อันบาทตี้นึ่งนะครับ หันก่อ บท มันเป๋นบทต่อไปละ วรรคตี้นึ่งลงด้วยอง เสียงสามัญหันก่อ สามัญก็ได้ จัตวาก็ได้นะครับ วรรคตี้สองนี่ลงด้วยอันเสียงตี๋สั้นนะครับ ตี๋สั้น ตี๋ต๋ายก็ได้ ตี๋ยาวก็ได้ มิด เออ พอดีมิดมันไปสัมผัสติ๊บ หันก่อ มิดกับติ๊บ อันนี้เป๋นลักษณะแบบเปิ้นบอกว่าฮ้องสัมผัสเลือน สัมผัสเทียมๆ สัมผัสเพี้ยน เออ จะฮ้องจะใดก็แล้วแต่นะครับ อันเนี้ย มันก็คือ มันสระอิเหมือนกั๋นนะ สะกดด้วยดะนั่นเนี่ย ไอ้ ตล เนี่ย แม่กดนะครับ แม่กด ตั๋วดะเนี่ย ตล สะกดด้วยดอเด็กนั่นแหละ แม่กดนั่น หันก่อ อันนี้สะกดด้วยแม่บะนะครับ บอใบไม้ ติ๊บ อันนี้มิด หันก่อ มิดกับติ๊บ มันคนละเสียงนะ อันนี้เปิ้นถือว่าเป๋น เปิ้นก็ใจ๊สัมผัสได้นะครับ บ่าเดี่ยวนี้บ่นับถือกั๋นแล้วครับ เออ สัมผัสเลือน สัมผัสเพี้ยนนี่มันบ่ใจ้ บ่ได้เรื่องเลย แหม ก็ไปผ่อเปิ้นโบราณเปิ้นก็ใจ๊นะครับ โอเคนะครับ ไอ้วรรคตี้สามเนี่ยมันลงด้วยเสียงโทพิเศษ โทเมืองนะครับ แหม ต้อง หันก่อ ต้อง บ่ใจ้ว่า ป้องประจามิตร มาคู่คิดเนี่ย มาเป๋นกู้คิด อันไพรี เนี่ย มันจะเอาสระอิด สระอิด สระอิด ว่ามันต้องนะครับ ต้องลงด้วยเสียงโทพิเศษ โทเมืองนะครับ ต้อง ต้อง ไพรี ลงเสียงสามัญ หันก่อ โอเคนะครับ หันก่อ อันนี้นี่เปิ้นบังคับนะครับ ไอ้สีแดงๆ เนี่ยตี้ผมหมายไว้หื้อเนี่ย ใต้แต่ละวรรคแต่ละวรรคเปิ้นหื้อลงเสียงนี้นะครับ เออ เสียงเนี่ยตี้มันผมอธิบายเนี่ยเป๋นเสียงของไตยวนเจียงใหม่นะครับ ไตยวนเจียงใหม่เปิ้นออกเสียงกั๋นอย่างอี้นะครับ เออ เนี่ย ไปนะ หันก่อ ครับ ค่าวโบราณเปิ้นบังคับนะครับ บังคับ อันเรื่องก๋านสัมผัสระหว่างบาทนะครับ ระหว่างบาท ระหว่างบาทตี้นึ่ง บาทตี้สองเนี่ย เปิ้นจะใจ๊ต๊ายวรรคตี้สี่ของบาทตี้นึ่งเนี่ย ดาเนี่ยมาสัมผัสกับต๊ายวรรคตี้สองของบาทตี้สองเนี่ย ต๋าเนี่ย สระอา สระอา มาสัมผัสกั๋นนะครับ มา อันนี้สามัญกับจัตวานะ แต่มันสระอาเหมือนกั๋น หันก่อ อันบาทตี้สองกับบาทตี้สามนะครับ อันเนี้ย เจ้า เสียงต๊ายวรรคตี้สี่ของบาทตี้สองเนี่ย มาสัมผัสกับต๊ายวรรคตี้สองของบาทตี้สองเนี่ย เข้า เจ้า หันก่อ มันจะเป๋นอี้ไปตลอดนะครับ อันนี้ติ๊บ หันก่อ ติ๊บกับมาสัมผัสเลือนกับมิด แม่น เป๋นอย่างนี้ มันจะเป๋นอี้ตลอดนะครับ ค่าวทุกบาททุกบาทอะ เออ หันก่อ เอามากอยในบาทแล้วครับ ในบาทอันก๋านสัมผัสนะครับ สัมผัสระหว่างบาทนะ เฮามาดูไอ้ระบาทนึ่งกับบาทสองก่อนนะครับ หันก่อ อันบาทนึ่งเนี่ยเปิ้น บาทสองเนี่ยเปิ้นจะเน้นหื้อมันเป๋นอันก๋านสัมผัสเนื้อเรื่องก่อนนะครับ หันก่อ เออ แต่ถ้าสมมุติว่ามันสัมผัสอันสระได้ก็โอเคนะครับ เออ ก็มันก็ดีไปครับ โอเคแล้วก็อันเนี้ย ส่วนเจ้ากุมารก็ขาน เออ เนี่ยขาน โอเคนะครับ อันนี้ถือว่าสัมผัสได้นะครับ ก็ดีไปนะครับ ก็ดี ดี แต่มันบ่สัมผัสก็ได้นะครับ หันก่อ จะเป๋นอย่างอื่นแล้วแต่ก็อู้ฮู้เรื่องอะ อู้ฮู้เรื่องกั๋น หันก่อ เนี่ย อย่างเอี้ยนะ สั่ง สอนสั่งแล้วก็ยีบ ก็ยีบ บ่ต้องเอาสระแอว สระแอวมันอยู่ตี้นี่ ตี้สองตั๋วเนี่ย หันก่อ บ่ต้องว่าอันก็สั่งแล้วแผ่ว ยีบแล้วต๋า เนี่ย มันหลับต๋า ไอ้เนาะ มันบ่ต้องอะ ก็ยีบหลับต๋าเลย หันก่อ อู้ฮู้เรื่องกั๋นไปเลย หันก่อ อันนี้เนาะ อันบาทตี้สามนี่ ควาย เออ อันปายนี่ได้ไหม สะปาย เออ โอเคนะครับ อันนี้ถือว่าเป๋นก๋านสัมผัส ฟลุกสัมผัสได้นะ หันก่อ อันนี้เนาะ วรรคตี้นึ่งกับวรรคตี้สองของบาทตี้นึ่งเนี่ย หันก่อ องค์ หันก่อ ขัดเนี่ยองค์ป้องปะ ป้องปะ บ่ต้องเอา บ่ต้องขัดแอองค์ จงลงจามิตร บ่ต้องเอาสระองค์ สระองค์มาใส่แล้วก็ ป้องประจามิตร เนี่ย มันอู้ฮู้เรื่องเลย เนี่ย ต้านก็ไปดูนะ ไอ้บาท ไอ้วรรคตี้นึ่ง วรรคตี้สองของแต่ละบาท เปิ้นสัมผัสก็ได้ บ่สัมผัสก็ได้นะ สระน่ะ เออ หื้อมันสัมผัส อู้ฮู้เรื่องกั๋นนะก็ ระหว่างวรรคตี้สอง วรรคตี้สามแล้วครับ หันก่อ วรรคตี้สอง สาม ของบาทตี้นึ่งเนี่ย ตั๊กนะแม่ อันนี้บ่จ๋ำเป๋นจะต้องเอาอัน เปิ้น ไอ้ท้ายวรรคตี้สามนี่จะลงเสียงโทพิเศษนะครับ เออ โทเมืองนะ บ่ใจ้เอา ก็ขานปากตั๊กว่าแม่บ่ฮักมานาน บ่ใจ้ บ่ต้องเอาอัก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 มาใส่แล้วก็ หันก่อ มันเจ้า ต้องลงเจ้า ลงอะหยังอะไรได้ อันนั้นตี้มันเสียงโทพิเศษแหละ แต่มันเป๋นเรื่องราวเดียวกั๋นกับนี่ หันก่อ เออ ก็ขานปากตั๊กฟังแม่ออกเจ้ามาดาย มันเนี่ย มันอู้ฮู้เรื่องกั๋นหมด หันก่อ เป๋นเอี้ยหันก่อ เอาวรรคตี้สองของบาทตี้สองกับบาทตี้สามนี่เราก็หันก่อ อันนี้ต๋าหันก่อ เออ ปกติแล้วมันจะอยู่ไอ้สระอา สระอามันอยู่อันท้ายวรรคเวลาก็เหลียวมาหาเนี่ย อันนี้เปิ้นเอาสระอา สระอาเนี่ยมาไว้ตางหน้าไป ใส่ยะนอน อันนี้คล้ายๆ แบบเป๋นหัวเฮือโยงแบบนึ่งนะครับ หันก่อ หานอน กับองค์ออกเจ้า หันก่อ หันก่อ เออ โอเคนะ เป๋นกึ่งๆ หัวเฮือโยงนะครับ หันก่อ เออ โอเคนะฮะ โอเคครับ เนี่ยวิธีก๋านสัมผัสเปิ้นก็อย่างอี้ได้ หันก่อ อันวรรคบาทตี้สามนี่เหรอ เออ บาทตี้สามนี่ วรรคตี้สองเนี่ย เข้า หันก่อ ท้ายวรรคตี้สามเนี่ยก็ดี บ่จ๋ำเป๋นจะต้อง สะปายห่อเข้ามามัวเมาดาบติ๊บ บ่ต้องเอาดาบติ๊บ เออ บ่ต้องเอาเนี่ย บ่ใจ้นะครับ ก๋านใจ๋ดีดาบติ๊บเนี่ย เปิ้นอู้ฮู้เรื่องอะไรในเนี่ย กับก๋านใจ๋ดีดาบติ๊บเนี่ย ห่อเข้ากับก๋านใจ๋ดีดาบติ๊บ มันอู้ฮู้เรื่องอะไรมา แต่เรื่องอันท้ายวรรคตี้สามนี่ลงโดยอันเสียงสามัญนะครับ บ่จ๋ำเป๋นจะต้องสัมผัสสระท้ายวรรคตี้สองนี่ครับ หันก่อ บางคนก็จะเอาใค่ได้สัมผัสสระแต๊ๆ จ๋นอู้กั๋นบ่ฮู้เรื่อง หันก่อ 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 อันมาแถงบาทตี้นึ่งแล้วแม่ อันนี้หันก่อ แอวองค์มิตรนะ มิตรเนี่ย ประจามิตร บ่ใจ้ว่า ป้องประจามิตร มาสมความคิด อันมวลมวา อย่างเขาว่าไปเนาะ มิตรนิดนิด บ่ต้อง อันนี้มันต้องเป๋นเสียงโทพิเศษโทเมืองนะครับ ต้อง จะกั๋วจับถูกต้องไพรี โอเคนะครับ ต้านก็ อันนี้คือลักษณะของก๋านเขียนค่าวนะครับ เปิ้นกำหนดมาตั้งแต่โบราณมาแล้วนะครับ แต่ต้านจะไปเพี้ยน จะไปเพี้ยนไปแป๋งอันฉันทลักษณ์ของเปิ้นนะครับ เออ โอเคนะครับ เอาละ ทีนี้ ก๋านสัมผัสเอาหันนั่นนะครับ หันก่อ โอเค ระหว่างวรรคระหว่างบาทนะครับ หันก่อ โอเคนะครับ อัน ทีนี้เฮามาเถิงอู้เถิงก๋านสัมผัสภายในวรรคเนี่ย เปิ้นจะเน้นนะครับ ตี้เน้นนักเน้นหนาก็คือเอกส่งนะครับ หันก่อ กำกู้ เออ จะกำกู้เนี่ยคือ อักษรกู้ สระกู้นะครับ หันก่อ และกำซ้ำนะครับ ซ้ำม่วน ซ้ำไปซ้ำมาน่ะ อันเนี้ยเปิ้นจะเน้นสี่อย่างเนี่ยนะครับ หันก่อ หันก่อ เอามาดูเอกส่งแล้วครับ หันก่อ เนี่ยแม้กระทั่งเจ้าอยู่ตี้นี่ หันก่อ เปิ้นก็เอาส่วนมาใส่ตางหน้าเนี่ย ส่วนเจ้า หันก่อ เปิ้นก็เอาส่วนมาใส่ตรงหน้าเนี่ย หันก่อ เนี่ย เจ้าอยู่ตรงหน้าเพชรแต๊ๆ มันจะอยู่ตรงป๋าย เจ้า จะเอาส่วนเข้าไป หันก่อ อันนี้เหรอ ปากตั๊ก ปากเป๋นเสียงเอกนะครับ หันก่อ ปากส่วน ปากส่วนเนี่ย อันนี้เสียงเอกนะเนี่ย ปากอะ ปากส่วน หันก่อ เต้ากั๋นนะ เสียงเอกนะครับ มันบ่มีไม้กับเสียงเอกอะ ส่งเสียงตี๋ต๋าย หันก่อ ออกเจ้า หันก่อ ออกเจ้า แม่ออกเจ้า อันนี้เอกตึงแม่ตึงออก หันก่อ แม่ออกเจ้า ออกเสียงเอกนะครับ หันก่อ อันนี้มาดา มาสระอาก็สระอานะครับ มาก็ดา หันก่อ อันนี้สระกู้นะครับ หันก่อ อันนี้สั่ง สอนสั่งนี่มันอัน สอนสั่งนี่มัน สอ สอ ครับ อักษรกู้ แถมบ่ปอเปิ้นมีสั่งกับแล้วเนี่ย เอาเอกมาส่งแล้วเนี่ย สั่งแล้ว ก็งีบหลับต๋า สั่งแล้ว ออกเจ้า แหม ออกเจ้า ออก เสียงเอกนะครับ หันก่อ ออก ส่งเจ้าเนี่ย ออกเจ้า แถมบ่ปอ องค์กับออกนี่มันเป๋น อ อ หันก่อ แหม องค์ออกเจ้า มัน โอ้ มันเป๋นค่าวเครือแล้วมัน อ้ ลิ้นมันบ่ต้องมาปันกั๋นนะ ลิ้นมันพรวด พรวด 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 พรวดไปเลยนะ กะองค์ออกเจ้า โอเคนะครับ ห่อข้าว สะปายห่อข้าว ห่อ ไม้เอกเสียงเอกนะครับ ห่อข้าว เห็นไหม ดาบติ๊บ ดาบ ไม้เอก ไม่ใช่ไม้เอก โทษที เสียงเอกนะครับ ดาบ แล้วก็ติ๊บ เสียงตี้ต๋าย เห็นไหม เห็นไหม มิตร ป้องปะจามิตร อันนี้มันมีอันเอกส่งก็โอเค มันก็บ่เป๋นหยัง ก็เว้นไปพ่องแล้ว ถูกต้อง เห็นไหม ถูกต้อง เห็นไหม ถูก เสียงเอกนะครับ เห็นไหม มันเสียงเอกนี่มันมีอยู่สามแบบ สี่แบบนะครับ ไม้เอกเสียงเอก ไม้เอกเสียงโท เสียงเอก แล้วก็เสียงโทนะครับ วันนี้เสียงโทบาน โอเคนะครับ เห็นไหม โอเคนะครับ โอเค มันได้กับเสียงเอกวันนี้ โอเคนะครับ เห็นไหม อันนี้คือก๋านสัมผัส เปิ้นฮ้องว่าอันภายในวรรคน่ะ เปิ้นจะเน้นอย่างอี้นะครับ เห็นไหม เอกส่งนะครับ อันอักษรกู้ สระกู้นะ กำซ้ำม่วนเนี่ย โอเคนะครับ เห็นไหม เอาไปดู อันวันนี้มันจะมีอัน เห็นไหม อันนี้ก็คือ อันนี้เนี่ย หกปุตตา ลูกพระจอมเหง้า อันนี้นี่เหมือนกั๋น เนี่ย จอมเหง้า เนี่ย มันเป๋นบาทตี้ 1 นะครับ บาทตี้ 1 เห็นไหม บาทตี้ 1 บาทตี้ 3 เนี่ย มันเป๋นบาทตี้ 3 นะครับ เป๋นบาทตี้ 3 เนี่ย เหง้า เห็นไหม กันหุ้งเถิงขวาย สะปายห่อข้าว เสียงโทพิเศษนะครับ เห็นไหม หกปุตตา ลูกพระจอมเหง้า เนี่ย เสียงโทพิเศษนั่นเนี่ย เป๋นฉันทลักษณ์ของอันนั้นนี่ บาทตี้ 3 เนี่ย เห็นไหม ความจริงแล้วมันจะต้องนี่ ป๋ายวรรคเนี่ย ต๊ายวรรคเนี่ย มันจะต้องลงเสียงตรีนั่นอะ ตรีสั้นกับตรียาวเนี่ย เปิ้นลงติ๊บ แต่อันนี้ลงไปใส่ไปเนี่ย เอาฉันทลักษณ์ไอ้บาทตี้ 1 เนี่ยมาใส่ไปเนี่ย เห็นไหม ใส่ไปเนี่ยมันบาทตี้ 1 เนี่ย ความจริงถ้าเฮาจะแต่งเป๋นอัน เฮาจะแต่งเป๋นอันนี้เหรอ อันเนี้ย แต่งหื้อมันเป๋นอันบาทตี้ 3 นะครับ หกปุตตา ลูกพระจอมเหง้า อันก็ไป ไปเคียง ไปเคียง ต่อต้า มันเป๋นอย่างนี้ อันนี้บาทตี้ 3 มันต้องเป๋นอี้ไหม อันเนี้ยจะได้แต่งแบบตี้ 3 แต่เปิ้นบ่เอา เปิ้นจะเอาเนี่ย เปิ้นจะเอาใส่ไปเนี่ย ใส่เนี่ย ใส่ไปเนี่ย เปิ้นจะเอาใส่ไป เนี่ย เปิ้นจะลงอย่างอี้ เปิ้นบ่เอา เปิ้นลูกเล่น เปิ้นจะเอา เปิ้นบอกว่ายุบลงบาท เปิ้นจะเอาอันฉันทลักษณ์บาทตี้ 3 มาใส่นะ ก็เห็นไหม บาทตี้ 3 มาใส่เนี่ย ก็ใส่ตันเนี่ย เห็นไหม เนี่ย ใส่ไปเนี่ย เสร็จแล้วก็อันเพ่เนี่ย อันนี้เปิ้นบ่เอา เปิ้นจะเอาแต่งขึ้นมาใหม่นะครับ หื้อลงเสียงเอกไม้เอกนะครับ หรือเสียงโทไม้โท ไม้เอกนะ ไม้เอกเสียงโท ลงด้วยเสือกนะครับ เสือก เสือกนี่เป๋นเสียงเอกนะครับ เห็นไหม เสือก เห็นไหม เสร็จแล้วหื้อมันมีเสียงตรีกำกับอยู่ตางหน้านั้น จะเป๋นตั๋วตี้ 1 ก็ได้ ตั๋วตี้ 2 ก็ได้ โอเคนะครับ แล้วนะ เอาแล้วมาใส่ แล้วเสียงตรีไปเลย แถมมาปอมีป๊บเป๋นตั๋ว เห็นไหม ป๊บ เห็นไหม เสียงตรีตึงกู้เลย ป๊บ เสียงตรีต๋าย แล้วก็ตึงเสียงตรีสั้น เห็นไหม อันนี้คือเปิ้นฮ้องว่ายุบรวมบาทนะครับ เห็นไหม ยุบรวมบาทเนี่ย อันนี้ เห็นไหม ป๊บแล้วเสือกใส่ไป เห็นไหม เสียงตรีอยู่ข้างหน้านะ อันเอกอยู่ตรงท้ายวรรคตี้ 3 เนี่ย เห็นไหม อันนี้เป๋นฉันทลักษณ์ เปิ้นฮ้องว่ายุบรวมบาทครับ บ่ใจ้ฮ้องนะ ผมเองนะครับ ผมตั้งหื้อนะครับ ตั้งจื้อหื้อว่าเป๋นยุบรวมบาทนะครับ อันตี้ผ่านมามัน ตี้ปะอันค่าวแบบอี้นะครับ ตี้มีสมัยเนี้ย ก็ค่าวของมหามณีพยอมยงนะครับ ค่าว 700 ปี๋เมืองเจียงใหม่นะ มีนักนะครับ ไอ้ค่าวยุบรวมบาทเนี่ย ส่วนใหญ่แล้วนอกนั้นนะครับ นอกนั้น เปิ้นเขียนผิดก้า เปิ้นเขียนกำเมาเหล้าหื้อก้า ไอ้ล่ะ บางคนก็ เปิ้น มันเป๋นค่าวไม้ ว่ากั๋นไปเรื่อย แล้วก็แบบวิเคราะห์กั๋นไปเรื่อย แล้วก็บ่ถูกหน่อยมะ มันเป๋น อย่างตี้ต๋ามตี้ผมอู้มาตวยเนี่ย หันก่อ อันแถมเล่นน่ะ เข้าเล่นต่อต้าหมากนิมคำ ใส่กั๋นไปวันใดบ่สุดจ้อย อันนี้เนี่ย ได้มาแล้ว ได้หมากนิมคำ บ่ใจ้ของน้อย เหล่านั้นย่อมเป๋นรอง เนี่ย เป๋นรองเนี่ย เป๋นรอง เป๋นเนี่ย กับใส่ไปเนี่ย หันก่อ รองใส่ไปเนี่ยมันเป๋นอันฉันทลักษณ์ของอัน ฉันทลักษณ์ของบาทตี้นึ่งปู๊นนะครับ หันก่อ บาทตี้นึ่งว่า หันก่อ ต๋ายว่ากั๋นบาทตี้นึ่งปู๊น เนี่ยนะ ไอ้ใส่ไปเนี่ย ใส่ไปก็เป๋นรองเนี่ย หันก่อ หันก่อ อันเหล่านั้นย่อมเนี่ย เหล่านั้นย่อมเนี่ยมันเป๋นฉันทลักษณ์ตี้เปิ้นอันก๋ำหนดขึ้นมาใหม่นะครับ หื้อมัน หื้อลงไม้เอกนะครับ อันนี้เป๋นไม้เอกเสียงโท หันก่อ ย่อม ไม้เอกเสียงเอก ไม้เอกเสียงโทน่ะ เสียงเอกนะครับ ไม้เอกเสียง หรือเสียงโทก็ได้นะครับ หันก่อ แล้วมีเสียงตรีกำกับอยู่ข้างหน้ากั๋นนั้นเนี่ย เหล่า หันก่อ เหล่านี่บ่เกี่ยวละ เหล่านะ เหล่านี่มันเอก มันส่งนั้นเพ่ หันก่อ มีเอกส่งเพ่ หันก่อ นั้นนะ มันมีเสียงตรีอยู่นี่ เหล่านั้นย่อมเป๋นรอง อันนี้คือค่าวยุบลมบาทนะครับ หันก่อ เนี่ย อันยุบลมบาทนะครับ ท่านก็ไปศึกษานะครับ ยุบลมบาทเนี่ย เปิ้นยุบกั๋นอย่างใดนะก็ โอเคนะครับ หันก่อ เปิ้นยุบกั๋นอย่างใดเนี่ย ค่าวยุบลมบาทนะครับ หันก่อ อันนี้ค่าวยุบลมบาทนะครับ หันก่อ มีสองบาทนะ ในบทนี่ หันก่อ บ่าเดี่ยวนี้เขาบอก โอ้ ถ้าเขียนไปอี้ไปประกวด อันกรรมก๋านมันบ่ฮู้จักครับ บ่ฮู้จัก โอ้ ผิดนี่ผิดหมด เอาอีกแล้ว หันก่อ โอเค แล้วก็ท่านหันแล้วนะครับ ไอ้ค่าวยุบลมบาทมันเป๋นอย่างใดนะครับ ผมก็อธิบายหื้อลองมันมาจากใดนะครับ โอเคนะ ครับ วันนี้ก็เล่ามาเถิงแล้ว หันก่อ อันกุมารก็ปิ๊กไปหาแม่แล้วก็ โทษที คอแห้ง ขอจิบน้ำหน่อย อันปิ๊กเอาหมากนิลคำไปหื้อแม่ แล้วก็ โอ้ ไปเลี้ยงแม่ ไปเลี้ยงปู่ย่าตายายมาแล้ว ปิ๊กมาเนี่ยมันก็ แม่ก็สอนสั่งแล้วนะ ก็หันก่อ โอเคนะครับ แม่ก็สอนสั่งนะครับ หันก่อ สอนสั่ง โอ้ย บ่ได้เป๋นอย่างอั้นอย่างอี้เน่อ บ่ได้เนี่ย โอเคนะครับ อันวันนี้ก็มาต่อตะวานะครับ ส่วนเจ้ากุมารก็ขานปากตัก ครับแม่ ครับแม่ ฟังแม่ออกเจ้ามาด่า สอนสั่งแล้ว ก็งีบหลับต๋า ไสยานอนกับองค์ออกเจ้า กั๋นฮุ่งเถิงขวายสะปายห่อเข้า กับก่อนใจ๋ดีดับติ๊บ ขัดแอวองค์ป้องประจามิตร กั๋วจับถูกต้องภัยลี้ แอวสอดส่อง ไปต๋ามวิธี หาจอมผู้มีโอรสลูกเต้า หกปุตตาลูกพระจอมเงา ปบแล้วเสือกใส่ไป เข้าเล่นต่อตาง หมากนิลคำใส่ กั๋นไปวันใดบ่สุดเป่าจ้อย ได้หมากนิลคำบ่ใจ้ของน้อย เหล่านั้นย่อมเป๋นรอง มีวันนึ่งนั้น เลือกเล่นกิ๋นของ หมากนิ่มท้อง ปอขวายบ่ายลาง เจ้าขอกลับเมือยังแถมวันนา จักมาจวนลองตอบตา จักมาจวนลองตอบตาแลนายเฮย ครับ อันเจ้าก็มาเล่นอิดเมื่อยแล้ว บ่าย มันบ่ายล้าแล้วก็ป๊นเกือบค่ำแล้ว โอ้โห เจ้าก็มาเปิ้นก็ใค่ปิ๊กแล้วนะครับ ครับ ใค่ปิ๊กบ้านแล้ว จะขอปิ๊กบ้านแล้ว ได้ของ ได้หมากนิ่มคำเป๋นปก ได้เป๋นปกแล้วนะครับ จะปิ๊กบ้านแล้วครับ ต๋อนต่อไปนี่แหละ จะไป มันจะไปปะยักษ์นะครับ โอเค ต๋อนหน้าเนี่ย อันจะไปปะยักษ์นะครับ เอาไปก่อยแล้ว ต๋อนหน้าไม่เป๋นไรนะครับ โอเคนะครับ วันนี้เอาแค่นี้ก่อนนะครับ